ขอกราบถวายความเคารพ ครูบาอาจ๋ารย์ พระสงฆ์มหาเถรานุเถระ เจ้าคณะพระสังฆาธิการทุกๆ รูปด้วยความเคารพ กราบแตบไตร่ไหว้สา ครูบามหาเถระเจ้า ท่านเจ้าพระครูอภิวัฒนวิกรม ท่านเจ้าพระอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ครูบาอาจ๋ารย์ผู้ทรงคุณวุฒิทุกๆ รูปด้วยความเคารพน้อมนบปู๋จากุณเป๋นอย่างสูง ขอเจริญสุข เจริญพร เจริญโจค จำเริญใจ๋ จงมีแก่เหล่าบรรดาศรัทธาสันนิบาตตานเข้า สาธุชนญาติโยม พุทธบริษัทหมู่เฮาเจ้าข้าทุกท่าน ท่านทั้งหลายทุกๆ ท่าน ณ บัดนี้ขอยินดีต้อนรับกับบรรดาศรัทธาญาติโยมสาธุชนเราทุกท่าน ท่านทั้งหลาย เข้ารับฟังในช่วงรายการสารธรรมยามแลง ช่วงมรดกธรรมพื้นเมือง ดำเนินรายการโดยอาตมาภาพพระธีธเนศ จิรวัฒนเมธี ฮักษาก๋านเจ้าอาวาสวัดหนองบัว ตำบลงิม อำเภอป๋ง จังหวัดพะเยา ซึ่งในวันนี้ได้นำรายการสารธรรมยามแลงได้มาพบปะกับบรรดาศรัทธาสาธุชนญาติโยม เราทุกท่าน ท่านทั้งหลาย เป๋นประจ๋ำทุกวันศุกร์ วันนี้ศุกร์ตี้ 22 ตุลาคม 2564 แหม 1 ค่ำเดือนเกี๋ยง ซึ่งก็วันนี้ได้นำรายการมาพบปะกับบรรดาศรัทธาญาติโยมนะ บ่ว่าจะเป๋นช่วงรายการดำเนินออนแอร์ ทางสถานีวิทยุ วิทยุออนไลน์ และไลฟ์เพจ ในทางของสถานีคลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ สถานีวิทยุ ณ วัดปากทางเจริญ ตลอดจ๋นเถิงทางสถานีวิทยุวัดพระบาทอุดม อำเภอฝาง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม ตลอดจ๋นเถิงสถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง และสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง และทางเฟซบุ๊ก เพจทีวีวัดฝายหิน ซึ่งในวันนี้ก็ได้นำรายการมาพบปะกับบรรดาศรัทธานึ่งแหมวาระนึ่งนะ เฮาพบปะกั๋นแล้วในช่วงเวลาบ่ายโมงเถิงบ่ายสอง ทางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มช. กั๋นไปหนึ่งรอบ และในต๋อนนี้ก็มาพบปะกับอาตมาภาพนะ แหมหนึ่งรอบหนึ่งครั้ง ในช่วงเวลา 16 นาฬิกา เถิงเวลา 17 นาฬิกานะ รับช่วงต่อนะ จากท่านเจ้ากำปนาถนะ กิตติวิสุทโธนะ วัดบ้านท่อ ซึ่งวันนี้นะ ได้จัดรายการนะ เป๋นน้องสุดท้ายประจ๋ำทุกวันศุกร์สุดสัปดาห์ ซึ่งก็ได้พบปะกับญาติโยมป้อออกแม่ออกเราทุกท่านท่านทั้งหลายกั๋นไป วันนี้ถือว่าเป๋นวันที่สำคัญอีกหนึ่งวันของเราชาวพุทธ กล่าวคือวันนี้เป๋นวันเทโวโรหณะ หรือว่าวันที่มานะ โปรด หรือว่าได้เสด็จลงมาจากสรวงสวรรค์ชั้นดาวดึงส์ ในภารกิจที่ได้ไปโปรดพระพุทธมารดาแสดงพระอภิธรรมนะ แก่พุทธมารดาที่ชั้นสรวงสวรรค์ และได้ทรงเสด็จลงมา ณ เมืองสัง นี้เป๋นบันไดเงิน บันไดคำ และบันไดแก้วนะ ได้เพื่อเป๋นก๋านโผดผาย และแหมหนึ่งวาระนั้นก็หมายถึงเป๋นวันเปิดโลกตังสามหื้อได้หัน กล่าวคือโลกสวรรค์เปิดโลกนะ เป๋นวันพระเจ้าเปิดโลก ซึ่งวันนี้ศรัทธาญาติโยม เราทุกท่านท่านทั้งหลายนะ ตี้ได้ติดต๋ามรับชมและรับฟังกั๋นอยู่ในขณะนี้ ก็บ่ว่าจะเป๋นทักทายไปยังญาติโยม ตี้ได้ติดต๋ามวิทยุนะ เวียงป่าเป้า หมู่เจียงฮาย สันป่าตอง ฝางแม่แจ่มนะ ตลอดจ๋นเถิงดอยหล่อนะ ตลอดจ๋นเถิงทุกๆ ตี้ตี้ได้ติดต๋ามรับชมและรับฟังกั๋นอยู่ในขณะนี้ ซึ่งก็ถือว่าหื้อก๋ำลังใจ๋กั๋น บ่ว่าจะเป๋นญาติโยมนะ ในส่วนเฟซบุ๊กไลฟ์ตี้ก่ำลังติดต๋ามรับชมอยู่ในขณะนี้ก็ หนึ่งไลค์หนึ่งแชร์ เปื้อเป๋นก๋ำลังใจ๋เน่อ สำหรับญาติโยมแม่ออก ตี้ได้ติดต๋ามรับชมและรับฟังกั๋นอยู่ในขณะนี้ ก็เตรียม ก็ก่ำลังได้ตั้งใจ๋สดับรับฟังพระธรรมเตสนากั๋นอยู่ ซึ่งก็ในคราวครั้งนี้ ตางญาติโยม บ่ว่าจะเป๋นญาติโยมคุณแม่ก๋องคำ ทองคำ นะ ตี้ติดต๋ามรับชมและรับฟังกั๋นอยู่ในขณะนี้นะ ก็ติดต๋ามกั๋นอยู่ บ่ว่าจะเป๋นญาติโยมนะ ตี้ติดต๋ามอยู่ในเฟซบุ๊ก ตี้ไลฟ์กั๋นอยู่ในขณะนี้ บ่ว่าจะเป๋นโยมนะ แม่นะ เกษินีเนาะ อ่านถูกอ่านผิดก็ขอสุมาอภัยจื้อตวยเน่อนะ โยมแม่นะ ได้รับฟังอยู่นะ โยมแม่บอกว่า ไหว้สาเจ้า ป้ารอฟังอยู่ช่วง 4 โมงเจ๊านะ ละแชร์หื้อสมาชิกฟังตวยเน่อเจ้านะ ตี้น้อย ดีน้อย เพราะฟังออนไลน์เอาเน่อนะ สาธุ อนุโมทนา อนุโมทนา โยมแม่เปิ้น เปิ้น นี่ อันนี้จากนะ ภาคตะวันออกนะ บ่ระยองก็ชลบุรี ถ้าจ๋ำไม่ผิดนะ บางอันก็จันทบุรี น่าจะระยองนะ โยมแม่ โยมแม่น่าจะอยู่ระยอง ญาติโยมนะ ตี้บ้าน เอฟซีตังพะเยาเมืองโป๋งเนาะ ก็ฟังในเฟซบุ๊กไลฟ์เอาเน่อนะ ตี้ติดต๋ามรับชมและรับฟังกั๋นอยู่ในขณะนี้นะ ซึ่งในต๋อนนี้ศรัทธาญาติโยมนะ เจียงใหม่เฮานะ ก็ถือว่าก่ำลังมีก๋านแพร่ระบาดของเชื้อไวรัสโควิด-19 นะ ซึ่งก็ต๋อนนี้ก็ถือว่านะ ก่ำลังเริ่มแพร่ระบาดอย่างพอสมควร อย่างล่าสุดวันนี้นะ พบผู้ป่วยโควิดเพิ่มเป๋น 356 ราย และมีผู้เสียชีวิตเพิ่มแหมสองรายนะ ล่าสุดแล้วนะ วันนี้นะ รวมยอดสะสมในก๋านระบาดระลอกใหม่จ๋ำนวน 13,368 รายนะ ฮักษาอยู่ในโฮงบาล 3,200 กว่าราย และอยู่ระหว่างคัดกรองแหม 313 กว่ารายนะ ซึ่งก็วันนี้ญาติโยมเราทุกท่าน ก็อาตมาภาพก็ขอเป๋นก๋ำลังใจ๋หื้อกับศรัทธาญาติโยมในเขตเจียงใหม่ บ่ว่าจะเป๋นทุกเขต ในเขตอำเภอเมืองเฮาก็ดีนะ ตี้กาดตี้ลีปิดไป ขอหื้อผ่านป๊นภัยพิบัติเรื่องนี้ไปหื้อได้ อย่างล่าสุดต๋อนนี้โรงพยาบาลสนามก็เตรียมรับผู้ป่วยนะอยู่ เฮาต้องจ้วยกั๋น เฮาต้องเปิ้งปะอาศัยกั๋นและกั๋น ญาติโยมเราทุกท่าน เพราะฉะนั้นแล้ววันนี้บ่ดีน้อยอกหมองใจ๋ เฮาฟังธรรมไปนะ ฟังตุ๊เจ้าเตสนาธรรมไปวันนี้ ธรรมชาดกแบบพื้นบ้านล้านนา ก็จะยังได้แสดงพระธรรมเตสนาหื้อญาติโยมเราฟังไปเรื่อยๆ นะ จ๋นกว่าจะมีก๋านคำสั่งเปลี่ยนแปลงนะ ก๋านเตสนาธรรมก็จะมีขึ้นไปเรื่อยๆ และในวันนี้เฉกเช่นเดียวกั๋น ญาติโยมสาธุชน ป้อออกแม่ออก นักศีลนักบุญเราทุกท่าน ท่านทั้งหลายนะ ตี้ได้รับฟังกั๋นอยู่ในขณะนี้นั้นนะ ก็หวังว่าจะได้ติดต๋ามรับฟังกั๋นตวยนะ โอ้ เจริญพรนะ เจริญพรโยมแม่กันดานะ โยมแม่กันดา ศรีเนตร ท่านบอกว่ากราบนมัสการพระคุณท่าน สาธุ โยมแม่ขอ โยมแม่จะถวายวันที่ ถวายร่วมบุญเนาะ ถวายวันที่ 29 นี้เนาะ จ๋ำนวน 1,000 บาทนะ ขออนุโมทนาโยมเน่อ ซึ่งวันนี้นะ โยมแม่กันดา ศรีเนตรนะ ก็ได้ติดต๋ามรับชมและรับฟังรายก๋านอาตมาภาพมาโดยตลอดนะ ก็ขอเจริญพรเน่อ อันนี้วันนี้เราทุกท่านท่านทั้งหลายตี้ได้มาติดต๋ามรับชมและรับฟังในช่วงรายก๋านนะ กั๋นอยู่ในขณะนี้ก็ อย่างใดก็ติดต๋ามกั๋นหลังไมค์เน่อ โยมแม่เน่อนะ ฉะนั้นแล้ววันนี้ศรัทธาญาติโยมเราทุกท่านท่านทั้งหลาย ออกแล้งแห้งไขออกพรรษาแล้ว ช่วงหน้ากฐินก็มีเริ่มเรื่อยๆ เช่นเดียวกั๋น ปี๋นี้นะ กฐินตังเมืองป๋ง พะเยา วัดอาตมาภาพก็ได้จัดเหมือนกั๋น จะได้จัดขึ้นในวันตี้ 14 พฤศจิกายน วันอาทิตย์นะ 2564 ซึ่งก็ในคราวครั้งนี้เนาะ ก็ขอบอกบุญกับบรรดาศรัทธาสาธุชนญาติโยมพุทธบริษัท หมู่เฮาเจ้าข้าทุกท่าน ท่านทั้งหลายนะ ได้ร่วมติดต๋ามรับชมก๋านพิธีก๋านทอดถวายผ้ากฐินสามัคคี ในวันตี้ 14 พฤศจิกายน ซึ่งญาติโยมถ้าท่านไหนเล่นเฟซบุ๊กจ้าง ก็สามารถพิมพ์เข้าไปกดติดต๋ามในเพจของวัดหนองบัวได้นะ ซึ่งทางเพจของวัดก็จะได้มีก๋านถ่ายทอดสด เพื่อเป๋นก๋านเผยแพร่ภาพบรรยากาศ บรรยากาศตานกฐินเมืองป๋งดงพะเยานะ อย่างเมืองป๋งนี่เปิ้นมีสร้อย ศรัทธาญาติโยม เมืองป๋งดงยาขื่น เพราะว่าสมัยแต่ก่อนนั้นมีก๋านทำยาสูบ ยาเมืองเนาะ ขายนะ หื้อแก่เหล่าบรรดาเจียงใหม่ก้า กรุงเทพก้า ก็เลยเป๋นตี้มาของกำว่าเมืองป๋งดงยาขื่น เป๋นพืชเศรษฐกิจตี้สำคัญของอำเภอป๋งนะ ซึ่งก็นะ วันใดดีโอกาสดีนะ ก็น่าจะได้เปิดสายหน้าไมค์สักวัน วันนี้ขออนุญาตบ่เปิดสายหน้าไมค์เน่อ ศรัทธาญาติโยม เพราะว่าโทรศัพท์อาตมาภาพขัดข้องทางเทคนิคนะ ก็เลยว่าบ่ได้เปิดสายหน้าไมค์ เกรงว่ากั๋นจะเปิดสายหน้าไมค์ไปแล้ว กั๋วเปิ้นโทรมาโจนกั๋น ศรัทธาญาติโยมนะ ถ้าคนใดอยู่ใก้ มีใจ๋นะ ก็อาจจะได้พบปะกั๋นในช่วงสิ้นปี๋ ก็อาจจะได้เจอกั๋น ไปพบเจอตั๋วเป๋นๆ ได้นะคุณโยมเน่อ เอาละ ศรัทธาญาติโยม วันนี้เฮาจะมาพบรับฟังกั๋นในช่วงพระอภัยมณี วันนี้เข้าสู่เนื้อหาสาระผูกตี้ 11 นะ ซึ่งก็ต๋อนนี้เรื่องราวในพระอภัยมณีก็ก่ำลังเริ่มหวาน อินเลิฟนะ อินเลิฟกั๋นแล้วก็จะเริ่มดุเด็ดเผ็ดมัน และญาติโยมเราทุกท่านนะ เฮาจะได้ติดต๋ามรับฟังกั๋นในวันนี้ว่า จะมีเหตุก๋ารณ์อะไรเกิดขึ้นระหว่างเจ้าชายศรีสุวรรณโพธิสัตว์ และก็เจ้าหญิงภัสรา ผู้เป๋นพระเอกและนางเอก จะมีอะไรมากั้นขวาง หรือว่าจะมีอุปสรรคนานาอันใดมาขวางหรือว่ามากั้น หื้อกับบรรดานะ เหล่าบรร หื้อยุ่งหัวอกหัวใจ๋ หื้อเป๋นก๋ายเป๋นมารมายุ่งหัวอกหัวใจ๋ในคราวครั้งนี้นะ ซึ่งศรัทธาญาติโยมนะ เราทุกท่านท่านทั้งหลายต๋อนนี้นะ ก็ได้มาร่วมฮ่วมกั๋นตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนานะ ยังธรรมจาดก เรื่องพระอภัยมณีชาดก ณ วาระโอกาสต่อจากนี้เน่อ ศรัทธาญาติโยม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตถา อัญชะลา จินเต เส โพธิสัตโต ปุพพันเต นิรันตะรายุ สัญญา สา สาธะโว ฟังดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันเข้ามาในตี้นี้ จุ่งจักตั้งโสตาผาสาทหูอยู่ ถ้าตาฟังยังลำดับธรรมเตสนามาแต่เก๊าตลาดต่อเต้าถูกควร 11 ยามเมื่อ พระปวเพชรธิราชเจ้า อำจักโศกา ปังเมื่อนางอัปสรา มีโศกาโศกไม้ นางนาฏนาถา ก็อยู่ด้วยกั๋น อันเป๋นตุ๊กข์แห่งต๋น อันอยู่ด้วยกั๋น อันเป๋นตุ๊กข์แห่งต๋นหั้นแล ตี้นี้เฮาจักจาเถิงเต๊าอุเทน อันเป๋นพญาใหญ่แก่เจ้า จำว่าตังมวลผู้มีผญาปึงฮู้ดังนี้เต๊อะ ส่วนอันว่าเต๊าอุเทน ผู้มีเตโจฤทธิอานุภาพมากนัก ก็ตกแต่งห้างยังจตุเสนาอามาตย์ อันเป๋นกับโดยศาสตราอาวุธและหอกดาบกองนาศินาฏ ปืนมีผมาณนักหนา บ่อาจจักสังขยาคณนานับได้ ก็คือเข้ามาอยู่กู้ด้านกู้ปาย มักว่าหนวันตกและหนใต้หนนา อันเป๋นกับโดยข้าศึกศัตรูหั้นแล ตังสุตวา อริปวันตนาติ ตัสสะโส ราจานัง พญาตัสสะวงศ์ ต๋นยศใหญ่ได้ฮู้ยัง กิริยาอาก๋านดังอั้น ก็จึงมาอาจญาบังคับแก่เสนาอามาตย์แห่งต๋น ด้วยกำว่าดังนี้ ดูราเสนาอามาตย์ อันหื้อแล้วในราชก๋านตังมวล ต้านจุ่งไปกะเก๋ณฑ์ยังคนตังหลาย หื้อได้ระวังฮักษายังก๋ำแปงปราก๋านไว้จุด้านจุปาย อย่าหื้อข้าศึกศัตรู มาจุตี้จิ่มใก้เวียงเฮา บ่เต้าแต่นั้น ต้านตังหลาย จุ่งถือเอายังปืนหลวงเล่มใหญ่และหน้าไม้อันจุบโดยน้ำปิ๊ด แล้วจุ่งขึ้นอยู่ในตี้ผาก๋านก๋ำแปงเวียง หื้อได้ฆ่ายังข้าศึกศัตรู อันว่าเตี้ยงตี้ใต้ไกล และภิว่าปุคคละผู้ใดแล บ่กลับต๋ามกำพระองค์เฮา บ่กล่าวดังอั้น จีวิตแห่งบุคคลผู้นั้นก็เตี้ยง จักต๋ายเตี้ยงแต๊ บ่สงสัยจะแล อัฏฐะ ในกาละนั้น ส่วนคนตังหลายอันอยู่ภายนอกเวียง เขาก็เอากั๋นไล่เข้ามาสู่ในเวียงตังมวลแล ในกาละนั้น ส่วนอันว่าเวียงหลวงก็หากเต๋มไปโดยคนตังหลาย อันเบียดยัดกั๋นอยู่ตุ๊กเตตุ๊กแห่ง ก็หากเต๋มไปโดยคนตังหลายหั้นแล ถัดกาละยามนั้นแม่นว่าข้าวน้ำ โภชนะอาหารก็อุปมาเหมือนบ่กิ๋นสักอันหั้นแล บ่เต้าแต่นั้นสิ่งเดียว แม่นว่าลูกสาวเต๊าพญามหากษัตริย์และคฤหบดีเศรษฐี เขาก็มีความกลัวแต่มรณะภัยอันจักต๋ายเกิดมีแต่บ้านเมืองแห่งต๋นดังอั้นก็ลวดโศกเศร้าหมองใจ๋ มีต๋าตังสองอันนาลายไปโดยน้ำต๋า แม่นว่ามาลา ดอกไม้กัณหาของหอมก็บ่ตัดบ่ส่ง เต้าละไว้เป่าได้ก็มีแล อัฏฐะ เมื่อนั้นส่วนว่าคนตังหลายไม่มีนางนาฏสนมนา และนางเรือนหลวงผาสาทเขาก็ร้องร่ำไห้ด้วยถ้อยกำอันน้อยอันใหญ่อันกั๋วได้เป๋นข้าแห่งเจ้าว่า เขาก็กล่าวว่า ภิวัตตั๋วกูนาง และหากได้เป๋นน้อยแก่เจ้า จะว่าผู้มีเนื้อตั๋วอันดำก่ำกี้ดังอั้น กูเตี้ยงจักต๋ายเตี้ยงแต๊ บ่สงสัยว่าอั้น ก็มีวันนั้นแล ตมัตถัง ภกาเสนาโต สัตถาสัพพัญญู ปุทธเจ้าจักสำแดงยังอัฏฐะ ปางเมื่อข้าศึกศัตรูมาแวดล้อมยังขงเมืองหื้อแจ้ง ก็เตสนาเป๋นบรมมาติสัมพุทธคาถาว่า อิริหิกะหิโต สัตตา อาวุธัง อัพพะหุจะโน โสเกนะ สุขันเต อุเตนะ ดังนี้ ภิกขเว ดูราภิกขุตังหลายนะ ต๋นทรงศีลใสบริสุทธิ์ขนาด จุ่งจักฟังยังบุพพจาติแต่ปายหลัง ในเมื่อต้าวอุเทนต๋นมีเตจะฤทธีอานุภาพมากนัก ก็จัดแจ๋งแต่งห้าง ยังจตุรงคเสนาสี่จ๋ำปวก คือว่าเสนาจ๊าง เสนาม้า เสนารถ เสนาไปตี๋น ต่อแผ่นแล่นเหนือดินอันมีมือถืออาวุธหอกดาบและธนูแล่งปืน ก็มาแวดล้อมอ้อมยังเมืองโลมาจักอยู่ก็มีแล อัฏฐะ เมื่อนั้นส่วนว่าคนตังหลาย ก็โศกเศร้าโศกา อุปมาเหมือนกั๋น ดังว่าคันธาจวนจันทร์ก็ละไว้ บ่ตัดบ่ส่ง แม่นได้ว่ากิ๋นน้ำข้าว แม่นว่ากิ๋นข้าวน้ำโภชนะอาหาร ก็อุปมาเหมือนดังกิ๋นเสี้ยนกิ๋นน้ำ เหตุกั๋วยังข้าศึกศัตรูอันจักมากำจัดคำรามยังข้าวตังหลายหั้นแล ในกาละนั้น ส่วนอันว่านางเฮือนหลวงผาสาทก็ดี ลูกสาวเสนาอามาตย์ผู้ใหญ่ก็ดี ลูกสาวเศรษฐีก็ดี เขาก็เจียรจากั๋นด้วยกำว่าดังนี้ ดังตั๋วข้าภิวาและหากได้เป๋นข้าใจ๊และอยู่ใต้อำนาจแห่งเจ้า จะว่าข้านี้เตี้ยงจักกืนกิ๋นน้ำ ติดม้วนหื้อต๋ายแควนผาเสริฐกว่าอันได้เป๋นข้าแห่งต้าวอุเทน ผู้ใจ๊บาปหยาบร้ายนั้นจะแล เมื่อนั้นคนตังหลาย ก็โศกเศร้าโศกาแล้วจะร่ำไห้โดยประก๋านต่างๆ ก็มีวันนั้นแล อัฏฐา เตวี มเหสี มาตา อัสสรา โรตมานา ปุตติ สิเนหา ส่วนนางพญาผู้เป๋นแม่แห่งนางอัสสรา กันได้ฮู้ข่าวยัง ข้าศึกศัตรูมาแวดล้อมยังเมืองต๋นอยู่ตุ๊กกำตุ๊กไป ดังอั้นนางพญาก็โศกเศร้าหมองใจ๋และต่ำก้อยน้อยใจ๋มากนัก ก็จึงเข้าไปสู่โลกแห่งต๋นแล้ว สวมหอบอุ้มไว้กั๋นอกแล้ว กล่าวร่ำไรด้วยถ้อยกำอันควรฮักจ๋ำเริญใจ๋ โดยปริยายหลายประก๋านต่างๆ ก็กล่าวว่าดังนี้ ตตา อัมมาปิยา ติตา ดูกรา นางอัปสรา ผู้เป๋นตี้ฮักจ๋ำเริญใจ๋ แก่แม่กูเหยว่าอั้นแล้ว ก็กล่าวเป๋นปฐมกถาว่า ตตา อัมมาปิยา ติตา เกสรา นะ จินเตสิ อะทัง หิทัง นะ ปวาสิ กัมมัง โสตะกัง ปุพพาจาตัง อันว่าดูกรา นางอัปสรา ผู้เป๋นตี้ฮักจ๋ำเริญใจ๋ แก่แม่กู แม่ปาดูดังแก่นต๋าหัวใจ๋กู แม่ก็บ่คะเนงว่าจักเป๋นไปโดยประก๋านสันใดนี้แล ร้อยว่ากำแห่งเจ้า หากได้สั่งไว้แต่จาติก่อนอันจะเลิศ ดูกรา นางอัปสรา พระปิตาธิราชเจ้าฮักษาเลี้ยงดูยังไว้ จะอยู่ยังเจ้าไว้แต่เมื่อยังพ้องเกิดมา บ่หื้อได้เจ็บเป๋นโรคาภัยอันใดสักอัน จ๋นต่อเต้าเจ้าป้อขึ้นใหญ่มา ป้อใหญ่ขึ้นมามีอายุ 16 ขวบเข้าวัสสา แม่นเต้าพญาต่างประเทศสลาดหัน หากมีบรรณาก๋านมารอด เปื้อจะขอเอาลูกฮักยอดบุตรี พระปิตาธิราชก็บ่อนุญาตปงปันหื้อแก่เต้าพญาต๋นใดสักต๋นนะ เต้าจักฮักษาเจ้าไว้หื้อเป๋นแว่นแก้วอยู่กับเมือง บัดนี้เต้าบุญเรืองต๋นยศยิ่งอันเป๋นเจ้าใหญ่ เป๋นเจ้าจักรวาลตังมวลนำ ต๋นใจ๋กล้าหยาบจ๊าตะลนก็มานำ แต่งหางยังเสนาหารคนเสิกไว้กู้ด่านกู้ปาย มารปะโลเปื้อจักคะเนงเอายังลูกฮักแก่แม่ผู้มีลักขณะอันงาม อันนาแก่เจ้าพระปิตาธิราชเจ้าจักสงคราม หวนตุ๊กข์แห่งเตนะ ด้วยเหตุอันใดเจ้าพระปิตาธิราชเจ้าจักสงคราหื้อแก่เต้าอุเทนดังอั้นเต้านั้นแล้วนะ เตี้ยงจักแก่เมืองใจ๋ เหตุกั๋วองค์พระปิตาธิราชส่งยังบุตรีธิดาหื้อแก่อามิตาข้าเสิกเมืองไกล เตี้ยงจักพลัดพรากกั๋นไปเมินนานจะแล ตังสุตวา ส่วนนางแก้วยอดฟ้าอัปสราได้ยินกำแม่แห่งต๋นกล่าวเต้านั้นแล้ว ก็กล่าวตอบแม่แห่งต๋นว่า ดูกราแม่เป๋นเจ้า แม่นว่าพระปิตาธิราชเจ้าจักสงคราหื้อแก่เต้าอุเทนดังอั้น ส่วนต๋นข้านี้ก็จักผูกคอต๋ายนำ อันว่ามีอันว่าเจ้าอย่าได้ไก่กล้าผูกคอต๋ายด้วยเงื่อนเจียกเตี้ยงแต๊ บ่สงสัยจะแล ดูกราแม่เป๋นเจ้า ดังต๋นตั๋วแห่งข้า ก็บ่ปรารถนาหื้อได้คบหันยังเจ้า จะว่าอันมีเนื้อต๋นดำก่ำเกและมีใจ๋ อันหยาบจ๊าสะหดแล อัฏฐะ ในกาละนั้น ส่วนนางราชเตวีก็สั่งสอนยังลูกแห่งต๋นว่า ตะตะ ดูกราเจ้าลูกฮักแก่แม่นาเหย เจ้าอย่าได้ไก๋กายาตะหลาไปตี้ใดตี้อื่นเต๊อะเจ้านา จุ่งสวาเตยายไหว้พระเจ้าพระธรรมเป๋นตี้เปิ้งอาศัย เซิ่งแก่สรณาคมแด่เต๊อะ อะหัง อันว่ากูแม้นี้หากจักไปไหว้ยังพระปิดตาเถระเจ้า หื้อได้โผดหื้อมีสุขเป๋นหวังเป๋นคราวก่อนจะได้ กันว่านางพญากล่าวเต้านั้นแล้วนา ก็ยาตะหลาไก๋กาไปสู่สามิกาผัวแห่งต๋นหั้นแล ในเมื่อลูกนางพญาและมาดังอั้นนา ส่วนนางอัปสราก็ฮ้องร่ำไห้ด้วยอันควรกระสดคุณนามากนักหั้นแล ในกาละนั้นนางอัปสราก็ฮ้องหา ปี้เลี้ยงตังสี่แห่งต๋นมาแล้วก็เจียรจากล่าวว่า ดูราปี้เป๋นเจ้าเหย ผิว่าพระปิดตาเถระเจ้ายังส่งน้องหื้อแก่อามิตตาแต๊ดังอั้น ข้าน้องนี้บ่อยู่ท่าเตี้ยงจักต๋ายเสียก่อนนา แควนดีต๋ายเป๋นนา ผี แควนผะเสริฐล้ำเลิศกว่าอันมีจีวิตเป๋นไปจะแล จตุตเถ เศรษฐาปี้เลี้ยงนางตังสี่คนได้ยินน้องแห่งต๋นหากกล่าวดังอั้นก็ค่อยเล่าโลมายังน้องต๋นว่า ดูกรา นางน้องฮักแก่ปี้เหย ผิว่าเจ้าแลหากต๋ายดังอั้น ตูปี้นี้ก็เตี้ยงจักต๋ายไปตวยเจ้าเตี้ยงแต๊บ่สงสัย และเหตุบ่มีปุคคละผู้ใดจักมาจ้วยได้แล ตังตั๋วปี้บ่ลำเปิงดูนี้ อันว่าบุคคลตังหลายอันอยู่ในเมืองตี้นี้หากบ่มี ปุคคละผู้ใดจักปราบแป๊ยังข้าเสิกตังหลายฝูงนั้นได้ เต้าจักมีแต่เจ้าพราหมณ์น้อยผู้เดียวหากจักแป๊ยังข้าเสิกตังหลายฝูงนั้นแล เหตุดังอั้น เจ้าน้องฮักแต่ปี้จุ่งจักใจ๊ยังคนตังหลายหื้อไปถามดูเต๊อะ ผิว่ายังอยู่ในตี้นั้นดังอั้นก็หากจักฮู้ยังนา อาก๋านตังมวลจะแล ส่วนนางตังสี่คนก็จะเล้าโลมยังน้องแห่งต๋นด้วยประก๋านดังนี้ก็มีแล ในกาละนั้น ส่วนนางอัปสราราชธิดาก็มีใจ๋จมจื้นยินดีมากนัก ได้ยินปี้ต๋นแลหากบอกกล่าวดังอั้น ก็กล่าวว่า ผิและมีดังอั้นนา ข้าหากจักใจ๊ยังปี้ตังหลายหื้อไปถามดูจะแล ยังโพธิสัตว์เจ้าก่อนจะแล กันว่านางนา และกล่าวเต้านั้นแล้วก็จึงจักเจียรจาเซิ่งปี้แห่งต๋นว่า ดูกรา นางศรีสุดาเหย ปี้เป๋นเจ้า บัดนี้ส่วนนางอัปสราก็ต๋าลงโศกเศร้ามากนักก็ได้นำ เหตุกว่ายังข้าเสิกตังหลายจักคุบเอายังบ้านเมืองตังมวล เจ้ากูจักอยู่ เจ้ากูยังจักต่อสู้รบกับข้าเสิก อันจะลือฮู้ว่าบ่กระตำนั้นจะตังสุดตัว มหาสัตโต ส่วนบรมโพธิสัตว์เจ้าได้ยินยังข่าวสารอันเดือดเนื้อฮ้อนใจ๋ และเกิดมีแก่นางดังอั้น เจ้าก็มีกำต๋ามก้อยน้อยใจ๋ มากนัก จึงจักกล่าวว่า ดูกรานังสีสุดาเฮย แม่นว่าข้าศึกศัตรูมาแวดบ้านคุ้มเมืองดังอั้น ปันดังตุปีตังสี่คนนี้ หากบ่กั๋วสังสักจา จักรบผาบเอายังนาง แม่นว่าข้าศึกคำรามเข้าใก้ กุปีจักไปเอานางมาไว้ในสวน แม่นศึกกวนมารอดก็เตี้ยงจักฆ่าขาดหื้อต๋ายจะแล ดูกรานางคิว่าเมื่อรอดผาสาทแล้ว จุ่งไขกิริยาอาก๋าน บอกแก่นางอัปสราหื้อฮู้ จูพากั๋นเต๊อะตังสุตวา วจนังสีสุดา ฮับเอากำบรมปนเตสะเจ้าแล้วก็กลับเมือสู่ผาสาทราชโรงหลวงหั้นแล ก๋านว่านางไปรอดแล้วก็ก้มกราบไหว้ยังเจ้าแห่งต๋น บอกกิริยาอาก๋านต๋ามดังโพธิสัตว์เจ้าหากสั่งมานั้น หื้อแจ้งจูพากั๋นก็มีหั้นแล นางอัปสรา ได้ฮู้ยังกำอย่างนั้นก็บังเกิดยังกำตริวิตกในใจ๋ว่า ดังฤๅเจ้ากูผู้มีองค์ลักษณะอันแลเบาบางป้อยว่าจักสู้ฮบกับโดยพวกข้าศึกคนหาญดังฤๅได้นั้น จะปองดังว่าเจ้ากูแลหากต๋ายวายไปดังอั้น ข้าผู้น้องก็จักขอต๋ายโดยเจ้ากูจะแล แม่นว่าปัจจุบันปวาจัตนี้ หากบ่สมดังกำผาถนาแห่งข้าดังอั้น ส่วนอนาคตาไปหน้า อย่าได้ก๊าได้กา แม่นว่าเจ้านาได้เป๋นครุฑเป๋นนาคคันธัพพะอันใดก็ดี ข้าก็ขอร่วมแป๋งแผงไปกับโดยเจ้ากู ตุ๊กปวาจัตอันเกิดมานั้น อย่าก๊าดกาแดดเต๊อะ อันใจ๋ตังหลายหากกล่าวว่าเต้านั้นแล้ว อันว่าแม่นว่านับหมื่นนับแสนก็ดี บ่ผาถนา ยังโพธิสัตว์เจ้าหื้อได้ฮ่วมกับบุคคลผู้ใดผู้นึ่งแล ส่วนนางอัปสราก็มีกำเจตนากึ๊ดเถิงยังบรมโพธิสัตว์เจ้านา เสมอเหมือนติดอยู่ในต๋าแห่งนางอันกึ๊ดรอดเถิงบ่ขาดสายสักวัน ส่วนตี้เลี้ยงแห่งนางตังสี่คนนา ก็มีใจ๋กึ๊ดเถิงอันว่าติดอยู่ในไม้อยู่เป๋นนิรันดรบ่ขาดสาย เขาก็เอากั๋นส่วนเศร้าหมองเหงาเงียบไห้อยู่ ก็มีโดยนัยยะฐานะกา ดังกล่าวมานี้แล นานิทิตัง กิริยา สังวรรณนาวินาเศษจา ห้องเหตุยังธรรมพระอภัยมณีจาดกผูกถ้วนตี้ 11 ก็บัวละมวลกาละโกน สมเร็จเสด็จแล้วเต้านี้ก่อนจะแล พระธรรมเตสนาในพระอภัยมณีชาดกผูกถ้วนตี้ 11 นะ ก็ได้บัวระมวลจบลงไปเป๋นตี้เรียบร้อย วันนี้ศรัทธาญาติโยมเราทุกท่าน ท่านทั้งหลาย นะ ในวันนี้ในธรรมผูกตี้ 11 นี้ ถือว่าเป๋นต๋อนตี้ นะ พระเอกกับนางเอก ป้อหรือว่าพระเจ้าอยู่หัวมีความเศร้าสลดสังกา นะ สาเหตุเพราะว่า นะ พระเจ้าอยู่หัวต๊าวพญาไม่ยอมยกเจ้าหญิง นะ อัสราให้แก่ นะ เจ้าเมืองชวา ซึ่งเป๋นมีพระนามจื้อว่าพระเจ้าอุเทน ซึ่งพระเจ้าอุเทนนั้นมีความกริ้ว นะ ท่านก็จึงได้ นะ ยกทัพมาประชิดก๋ำแพงเมือง ซึ่งญาติโยมเราทุกท่านท่านทั้งหลาย นะ ในคราวครั้งนี้ นะ ในเมืองกรุงรมจักร นะ ก็จึงได้เป๋นตี้โกลาหลเกิดก้อง ดันทั่วต๊องไปบน พญาทศวงศ์นั้นก็จึงได้มีพระราชอาชญา พระราชอาชญา หรือว่ากำสั่ง หื้อบรรดาเหล่าจตุรงคเสนาอามาตย์ นะ ข้าไพร่ญิงจายตึงหมดตึงมวล ได้ไปรบทัพจับศึก นะ ตี้ นะ ก๋ำแปงเมือง หื้อเกียมปืน เกียมค้อน เกียมดาบ อะไรทำไมยังไงเสร็จสรรพให้เรียบร้อยทุกสิ่งทุกอย่าง หลังจากนั้นถ้าคนใดบ่ไป บุคคลนั้นต้องอาชญาหรือว่าต้องโทษทัณฑ์ ซึ่งก็ถือว่าเป๋นกำสั่งของพระเจ้าอยู่หัวเปื้อเป๋นก๋านปกป้องเมืองตึงมวล ส่วนเหล่าบรรดาแม่ญิงตังหลายนั้นก็หื้อเก๋ณฑ์กั๋นไปอยู่ในวัง ซึ่งก็ได้ต่างคนได้ทราบข่าวตี้มีข้าศึกมาประชิดยังเมืองตั๋วเก่านั้น ต่างคนก็มีความโศกเศร้าโศกา คนนึ่งนั้นก็กิ๋นข้าวก็ปานเปิ้นกิ๋นเหล็กกิ๋นขางเข้าไป หม้อกิ๋นน้ำฮ้อนเข้าไป อยู่แล้วตุ๊กใจ๋บ่ม่วนใจ๋ เพราะมีข้าศึกมาเบียดเบียน ซึ่งในคราวครั้งนั้นชาวเมืองก็เป๋นตี้ระส่ำระสายเดือดร้อน ญาติโยมเราทุกท่าน ชาวเมืองเดือดร้อนตึงหมดตึงมวล บ่จั้งเยียะอย่างใด ก็จึงได้ นะ ปากั๋นจ๋ำใจ๋ไปฆ่า ไปรบราฆ่าฟัน ไปฆ่า นะ ไปรบเปื้อต่อสู้ นะ กับเจ้าเมืองชวา ซึ่งในคราวครั้งนั้นก็ด้วยความจ๋ำใจ๋กั๋นต้องไป มาย้อนเถิงต๋อนตี้แม่ของเจ้าหญิงอภัสราได้เข้าไปหายังตั๋วเจ้าหญิง ต้านก็ได้อู้จ๋าปราศรัยซึ่งกั๋นและกั๋นว่า ซึ่งได้สั่งบอกไปว่า โอ้ แต่ละลูกสาว ตั้งแต่ลูกใหญ่หน้ากาบานเถิงวัยเยียะก๋านขึ้นใหญ่มานี้ ลูกก็ถือว่าเป๋นคนดีคนงามคนนึ่ง ใหญ่งามดีคนนึ่ง จ๋นเถิงเป๋นตี้ต้องต๋าต้องใจ๋แต่จาวบ้านจาวเมืองพระมหากษัตริย์ทั่วประเทศราชอาณาเขต แล้วก็จึงได้มีแต่คนส่งบรรณาการเปื้อจะขอเอานางนั้นเอาลูกนี้ไปเป๋นเมีย แต่ทว่าบัดนี้พระเจ้ากรุงชวา น่าจักได้นำข้าศึกมารบมาทัพกับเฮา เฮานี้ลี้ปนถามว่ามีหลายก่อก็มีหลาย แต่คงจะป้ายเปิ้นเพราะว่า ก๋ำลังเปิ้นมีมากยิ่งกว่า ซึ่งก็ถือว่าเป๋นสิ่งตี้น่าตกอกตกใจ๋เป๋นอย่างยิ่ง ฉะนั้นแล้วนะลูกเฮาเหย นะ ขอลูกนี้ นะ ถ้าแม่จะยกหื้อลูกหื้อเป๋นเจ้าเป๋นเมียปุ้นไป ก็คงบ่เหมาะสม เพราะเกรงว่าจะเป๋นอาชญา จะต้องอาชญาโทษ เพราะป้อเจ้านั้นบ่ยอมยกลูกสาวหื้อใผ นะ เปื้อฮักษาไว้เป๋นแก้วแก่นต๋าดวงใจ๋ เป๋นแก้วเมืองแสงเมืองแห่งนี้เอาไว้ ซึ่งญาติโยมเราทุกท่านทั้งหลาย ซึ่งก็หลังจากตี้พระมเหสีหรือว่าแม่ของเจ้าหญิงภัสราได้บอกอย่างนั้น แม่ก็ยังได้ถามต่อไปแหมว่า ถ้าลูกนี้น่าจะไปอยู่ตี้กับเจ้าเมืองชวานี้ลูกจะไปก่อ เจ้าหญิงภัสราก็ตอบว่า โอ้ เสด็จแม่ กั๋นเอาลูกไปนี้นา ลูกจะขอมัดคอ ลูกจะขอผูกคอต๋าย มัดคอห้อยนะ หื้อต๋ายอยู่ในนครหลวงเมืองเนี้ย ลูกจะบ่ขอไปไหนตี้ไหนตังใดละนะ ลูกจะต๋ายในเมืองนี้ เพราะจะใดก็ต๋ามลูกก็ตึงบ่ไปไหนสักตี้ อย่างนี้เป๋นต้น ญาติโยมนะ เฮาทุกท่าน ท่านทั้งหลายนะ ตี้ ติดต๋ามสดับฮับฟังกั๋นอยู่ในขณะนี้เนาะ ตี้ก็ได้ปากั๋นฟังกั๋นอยู่ ก็ได้ฮู้ได้ยินนะ ความตั้งอกตั้งใจ๋ของเจ้าหญิงอภัสรา เพราะนางนี้มีความรักให้แก่เจ้าชายศรีสุวรรณโพธิสัตว์แต่เพียงผู้เดียว หลังจากนั้นเจ้าหญิงก็ทรงได้กั๋นแสงทรงวิตกกังวล เนื่องจากเพราะว่านางนี้นะ บ่ฮู้จะหาวิธีไหนนะ มาคิดหรือว่ามาพลิกแพลงสถานก๋ารณ์ ก็คงจะมีแต่เต้าเจ้าชายศรีสุวรรณโพธิสัตว์ แล้วก็พราหมณ์ทั้งสี่คนเท่านั้น ตี้นางมีแต่ความคิดถึงคะนึงหาอยู่ตลอดเวลา ซึ่งฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมสาธุชนเราทุกท่านทั้งหลาย หลังจากนั้นเมื่อเจ้าหญิงนึกถึงกำ นึกถึงหน้าของศรีสุวรรณโพธิสัตว์ได้อยู่ในขณะนั้นแล้ว แกก็จึงได้ทำเขียนราชสารสั่งคนรับใช้ หื้อได้ไปบอกแก่ศรีสุวรรณโพธิสัตว์หื้อทราบว่า เฮานี้ก่ำลังตุ๊กอกตุ๊กใจ๋ เนื่องเหตุว่ามีข้าศึกมาประชิดเมือง ทำหื้อบ่สบายใจ๋ เพราะตั๋วนางนี้เป๋นสาเหตุตี้ทำหื้อเกิดก๋านรบราฆ่าฟันกั๋นเกิดขึ้น หลังจากตี้เจ้าหญิงอภัสราได้บอกหื้อแก่ข้าทาสใจ๊บริวารนำเรื่องนี้ไปบอกแก่เจ้าชายศรีสุวรรณโพธิสัตว์แล้วนั้น เจ้าชายศรีสุวรรณโพธิสัตว์ได้รู้ถึงสาเหตุความเป๋นมาและเป๋นไป ท่านก็จึงได้จะออกอาสารบทัพ ได้นำทัพขึ้นไป เพื่อจะได้ไปฆ่าฟันกับชาวชวา หรือว่าพระเจ้าอุเทนนะ แห่งกรุงชวา เพื่อจะได้เป๋นตี้เป๋นตาง เป๋นหลักเป๋นแก่นต่อไป คนรับใจ๊ขอฝากกำนี้ไปหาแก่เจ้าหญิงอภัสรากำว่า ขอหื้อเจ้านั้นสบายใจ๋ได้ ปี้นี้จะอาสาออกไปสู้รบทัพจับศึกนะ ยังเจ้า เพื่อจะเป๋นก๋านป้องกั๋นขอบประชิดชายแดน ป้องกั๋นบ้าน ป้องกั๋นเมืองเอาไว้ และป้องกั๋นน้องอภัสราเอาไว้ ซึ่งหลังจากนั้นแล้วญาติโยมเราทุกท่าน คนรับใช้ก็จึงได้เดินทางมาบอก กราบทูลความตี้เจ้าชายฝากกำมาหาเจ้าหญิง หื้อเจ้าหญิงทรงทราบ แล้วหลังจากนั้นเจ้าหญิงก็ทรงดีใจ๋ เมื่อทรงดีใจ๋แล้ว ต๋อนก๋างคืนก็พักผ่อนต๋ามสบายอัธยาศัย แต่ในใจ๋นางนั้นยังครุ่นคิด คิดถึงเจ้าชายศรีสุวรรณอยู่ตลอดเวลา เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมเราทุกท่าน เนื้อหาในผูกตี้ 11 ในวันนี้นะ ก็จักได้ยุติลงไว้แต่เพียงเต้านี้ก่อน จะได้มาพบมาต่อนะกั๋นในวันศุกร์หน้า ซึ่งวันศุกร์ตี้ 29 วันศุกร์ตี้ 29 กับตุลาคมนี้ ก็จะได้มีเจ้าภาพเจ้าศรัทธาได้นะ ฮับเป๋นเจ้าภาพนะ โยมแม่ก็ติดต่อติดต๋ามมาตางหลังไมค์เน่อโยมแม่เน่อนะ เดี๋ยวอาตมาภาพจะขอแอดเฟซบุ๊กไปนะ หาโยมแม่เน่อนะ เพื่อความเป๋นระเบียบเรียบร้อย อย่างใดเฮาไปพบไปอู้กั๋นตรงหลังไมค์กั๋นละกั๋นเนาะ ศรัทธาญาติโยมเราทุกท่านทั้งหลาย เอาละญาติโยมทุกท่าน วันนี้เป๋นวันสำคัญ เป๋นวันศักดิ์สิทธิ์ วันเทโวโรหณะ วันพระพุทธเจ้าเปิดโลกนะ ก็ขอหื้อทุกสิ่งทุกอย่างตี้ศรัทธาญาติโยมนั้นได้ทรงกระทำ ได้ทรงบำเพ็งบุญมาตึงก๋านวาสาเฮานี้นะ เปื้อจักได้ปากั๋นนะ ได้มาปกงำสัมพิทักษ์รักษา หื้อมูลศรัทธาญาติโยมเราทุกท่านท่านทั้งหลาย หื้อได้เปิดทรัพย์ เปิดโจค เปิดลาภ หื้อได้เปิดโจคใจ๋ไมตรีนะ หื้อแก่เหล่าบรรดาศรัทธาสาธุชนญาติโยมเราทุกท่านท่านทั้งหลายกั๋นไป สำหรับในวันนี้ญาติโยมเราทุกท่าน อาตมาภาพนะ 16 นาฬิกา 55 นาที ก็มีข่าวสารนาบุญได้มาประกาศบอกบุญเจิญจวนหื้อกับศรัทธาญาติโยมเราทุกท่านได้ร่วมกั๋นอนุโมทนานะ ญาติโยมท่านไหนตี้จะรับเป๋นเจ้าภาพ ได้ร่วมบุญกฐินสามัคคีนะ ของทางวัดนะ ก็ขอท่านใดตี้มีความสนใจ๋ก็สามารถนะ แอดเฟซ หรือว่านะ คนใดตี้เล่นเฟซจ้าง คนเฒ่าไหนตี้เล่นเฟซจ้าง ก็สามารถแอดเฟซมาเป๋นเปื้อน แล้วมาสอบถามได้ตี้ในเฟซบุ๊กอาตมาภาพโดยตรง ก็จะได้บอกบุญหื้อกับศรัทธาญาติโยมเฮาไป สำหรับญาติโยมท่านไหนนะ วันตี้ 14 เฮาก็จะมีก๋านถ่ายทอดสด ไลฟ์สด หื้อกับศรัทธาญาติโยมทุกท่านทั้งหลาย หื้อได้ฮับทราบและได้ฮับชม และได้อนุโมทนาบุญกั๋น ซึ่งในก็คราวครั้งหน้า ใน ก๋านต่อไปอาทิตย์หน้าอาตมาภาพก็จะได้มาอัปเดตรายจื้อรายนามหื้อกับบรรดาศรัทธาญาติโยมเฮาทุกต้าน ต้านตังหลายหื้อได้สดับฮับฟังกั๋นเป๋นก๋านลำดับลำดาสืบต่อไป เอาละญาติโยมทุกต้านตังหลาย สำหรับในวันนี้นะ เวลาหมด ใก้จะหมดเวลาลงแล้ว อาตมาภาพจะได้ขอนำรายก๋านจากลาศรัทธาญาติโยมสาธุชนกั๋นไปก่อน และพบปะกั๋นใหม่ในวันศุกร์ตี้ 29 พฤศจิกายน เอ้ย บ่ใจ้ 29 พฤศจิกา กะ 29 ตุลาคม กั้งไปเดือนหน้านะ 29 ตุลาคม 2564 นะ เป๋นลำดับก๋านสืบต่อไป สำหรับวันนี้ ขอความสุข ขอความเจริญ จงมีแก่ศรัทธาสาธุชนญาติโยมเราทุกท่าน ท่านทั้งหลาย สุขี ทีฆายุโก จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร